조선 후기 경상도 남쪽 바닷가에 자리한 작은 고을 청해현. 바다는 잔잔했지만 사람들의 마음은 늘 파도처럼 요동쳤다. 이 고을에는 오래된 정가문이 있었다. 대대로 어업과 염전을 관리하며 부를 쌓은 가문이었다. 사람들은 그 집을 가리켜 이렇게 불렀다. 정부사의 집은 파도도 고개를 숙인다네. 정부사는 50날 넘긴 나이에도 여전히 엄격하고 단정했다. 그러나 세상에 완전한 행복은 없듯 그의 가문에도 어두운 그림자가 드리워져 있었다. 하늘이 2번의 딸만 주었을 뿐 대를 이을 아들이 없었다. 그의 부인은 매일 저녁마다 마루에 앉아 달빛을 보며 빌었다. 하늘이시여, 한 번만 아들을 허락하소서. 그러던 어느 여름 해변가 초라한 초가집에서 한 여인이 피를 토하며 쓰러졌다. 그녀의 이름은 연화였다. 22살, 고운 얼굴이었으나 삶은 그 얼굴 위에 수많은 상처를 새겨 누었다. 연화는 객주집의 식모로 살며 하루 세 끼를 걱정해야 하는 처지였다. 그녀의 남편은 바다에서 행방불명이 된 지 오래였다. 어느 날 폭풍 속에서 남편을 찾아 나섰던 연하는 갈매기 울음소리를 들으며 끝내 쓰러져 버린 것이다. 그녀를 구한 것은 정가문의 큰딸 정설이었다. 설이는 이름난 미인이었지만 아버지의 뜻에 따라 마음을 숨기고 살았다. 그녀는 피투성이가 된 연하를 자신의 집으로 데려와 간호했다. 며칠 뒤 연하는 눈을 떴다. 여기가 어디입니까? 정부사댁입니다. 안심하세요. 서리의 부드러운 목소리가 들렸다. 제가 살아있군요. 예, 목숨이 아주 질깁니다. 하늘이 아직 그대를 버리지 않았나 봅니다. 그날부터 연하는 정가문의 하녀로 살기 시작했다. 몸은 약했지만 손은 부지런했고 마음은 착했다. 서리는 그녀를 자매처럼 대했다. 그러나 정부사는 연하를 달갑게 여기지 않았다. 사람 하나 살려줬다더니 왜 집안 애들이나. 저런 천한 계집이 우리 집 마루를 밟는 건 불길하단 말이야. 하지만 서리는 물러서지 않았다. 아버님, 그녀는 제 생명의 은인이기도 합니다. 그날 바닷가에서 그녀를 보지 못했다면 저 또한 위험했을 겁니다. 정부사는 한숨을 내쉬었다. 세상의 인연이란 참 묘하구나. 그날 밤 정가의 마당에는 달빛이 가득 내리고 연하는 몰래 기와담 아래에서 바다를 바라보았다. 그녀의 눈동자에는 슬픔보다 결심이 어려 있었다. 이 집에서라도 새로 살리라. 며칠 뒤 청해연의 새로운 관리가 부임했다. 젊고 재기 넘치는 서운영 부사였다. 그는 바다를 사랑했고 사람의 이야기를 귀담아 듣는 이였다. 부임 첫날 그는 정가문을 방문했다. 정부사, 들으니 이 고을의 염전은 모두 당신 손에 있다 들었습니다. 예, 세대를 이어 맡고 있지요. 그럼 나도 앞으로 당신의 도움을 많이 받아야겠군. 두 사람은 웃었지만 속내는 달랐다. 정부사는 권세를 유지하고 싶었고 서운영은 부정을 바로잡고 싶었다. 그날 밤 바닷가를 산책하던 서운영은 우연히 바위 위에 앉아있는 한 여인을 보았다. 흰 저고리, 검은 치마, 머리끝에 달빛이 스며 있었다. 바람이 불 때마다 그녀의 옷자락이 파도처럼 흔들렸다. 그가 다가가자 여인은 놀라 고개를 돌렸다. 죄송합니다. 제가 길을 잘못 들어왔나 봅니다. 괜찮소. 저도 이 길이 좋아서 자주 오. 저는 정가의 하녀입니다. 이름은 연하라 합니다. 서운양은 잠시 그녀를 바라보다 미소를 지었다. 연하라, 이름이 곱소. 그대 이름처럼 향기롭고 부드럽구려. 연하의 얼굴이 붉어졌다. 그날 이후 두 사람은 바닷가에서 자주 마주쳤다. 우연이라 하기에는 너무 잦았다. 서운영은 그녀에게 책을 빌려주었고
연하는 그에게 염전의 비밀을 알려주었다. 그들의 대화는 점점 길어지고 그들의 마음도 조금씩 가까워졌다. 그러나 이 사랑은 허락되지 않은 사랑이었다. 서운영은 관청의 관리였고 연하는 양반가의 천한 하녀였다. 어느 날 밤 바닷가에 폭풍이 몰아쳤다. 서운영은 연하를 찾아 나섰다. 파도 소리 사이로 희미하게 들리는 여인의 목소리. 부사나으리. 그는 미친 듯이 뛰었다. 그리고 절벽 끝에서 거센 파도에 휩쓸리기 직전에 연하를 붙잡았다. 두 사람은 바위 틈에 몸을 숨기며 서로를 끈안았다. 다시는 이렇게 위험한 곳에 나오지 말라 했소. 죄송합니다. 하지만 오늘은 보고 싶었습니다. 연하의 눈가에서 눈물이 흘렀다. 서운영은 그녀의 손을 꼭 잡았다. 연하, 세상이 뭐라 해도 그대만은 지키소. 그 순간 천둥이 울렸고 번개가 바다를 갈랐다. 며칠 뒤 정가문에는 이상한 소문이 돌았다. 하녀 연하가 부사와 몰래 만나고 있다더라. 그게 사실이면 큰일이야. 소문은 삽시간에 퍼졌다. 결국 정부사의 귀에도 들어왔다. 그의 얼굴이 핏빛으로 물들었다. 감히? 하녀가 부사와 연문을 말이오? 그날 밤 정가는 피바람이 불었다. 연하는 붙잡혀 사랑치 앞에 끌려 나왔다. 비가 내렸고 정부사의 손에는 회초리가 들려 있었다. 이 천한 년, 감히 부사와 입을 맞췄단 말이오. 그런 일 없습니다. 저는... 입을 다물어라. 이 집안의 명예를 더럽혔으니 죽어 마땅하다. 회초리가 허공을 가르며 내려쳤다. 연하는 피를 흘리며 쓰러졌다. 그러나 그 순간 사랑채 문이 벌컥 열렸다. 그만두시오. 서운영이 비를 맞은 채 뛰어 들어왔다. 그녀는 내 사람이다. 순간 대청이 얼어붙었다. 정부사의 손에서 회초리가 떨어졌다. 부사나으리, 지금 무슨 말을 하셨소? 그녀를 욕도이면 곧 관하로 불러드리겠소. 감히 내 집안을 위협하겠다는 것이오. 위협이 아니라 정해요. 비가 퍼붓는 마당에 연하는 피투성이로 서 있었다. 서운영이 그녀를 부축했다. 이 손을 잡으시오. 지금 떠납시다. 하지만 이대로 가면 나으리께 외가 될 것입니다. 누가 뭐라 해도 괜찮소. 그대 없인 나는 살아도 산 게 아니오. 그날 밤 두 사람은 폭우 속으로 사라졌다. 그리고 그들의 뒷모습을 창문 너머로 바라보는 한 사람이 있었다. 바로 정부사의 딸인 정설이었다. 그녀의 눈빛은 흔들렸고 입술은 미세하게 떨렸다. 연화, 그대가 나의 마음까지 가져갈 줄은 몰랐어. 달빛이 사라지고 파도는 피처럼 붉게 이렁거렸다. 비바람이 잦아든 새벽, 서운영과 연하는 청해현을 떠나 남쪽 해안의 작은 포고에 도착했다. 그곳에는 서운영이 미리 준비해둔 낡은 초가가 있었다. 이곳이라면 아무도 우리를 찾지 못할 것이오. 나으리, 정말 이대로 괜찮을까요? 내가 모든 걸 책임지겠소. 그대만 믿으시오. 그 말에 연하의 눈가가 젖었다. 그녀는 처음으로 마음 놓고 웃었다. 그 웃음은 봄햇살처럼 따스했다. 그날부터 두 사람은 바닷가 작은 집에서 함께 살았다. 새벽이면 연하는 조개를 주었고 서운영은 장부를 정리하며 글을 썼다. 그는 관직을 버리고 새로운 삶을 선택한 것이었다. 그들의 하루는 가난했지만 평화로웠다. 이렇게 웃는 연하의 얼굴을 나는 평생 잊지 못할 것이오. 나으리, 이제 저는 두렵지 않습니다. 그녀는 그의 어깨에 기대며 속삭였다. 이 세상 어디에도 저희 같은 사랑은 없을 거예요. 맞소. 그러니 약속하시오. 무슨 일이 있더라도 서로를 믿겠다고. 예, 약속하겠습니다. 그들의 약속은 달빛 아래 피어난 꽃처럼 아름다웠다. 그러나 세상은 그들을 오래 두지 않았다.
청해연의 정부사는 분노로 불타올랐다. 감히 내 집에 하녀를 데리고 달아나다니! 그는 즉시 관아에 사람을 보냈다. 서운영은 직무를 유기하고 양민을 유혹한 죄가 있다. 관찰사에게 상소를 올리겠다. 며칠 뒤 한양에서 명이 내려왔다. 서운영은 파직을 명한다. 모든 관직을 회수하고 죄를 물을 것. 관군들이 폭우로 항했다. 그 소식은 이른 새벽 연하의 귀에도 들어왔다. 나으리, 관군이 오고 있습니다. 서운영은 잠시 눈을 감았다. 결국 이 날이 오는구나. 그는 급히 상자 속에 문서를 숨기고 연하의 손을 잡았다. 그대는 산 쪽으로 도망치시오. 나는 시간을 벌겠소. 안 됩니다. 나으리를 두고 갈 수 없습니다. 연하, 약속했잖소. 무슨 일이 있어도 살아남겠다고. 연하의 눈물이 쏟아졌다. 그럼 나으리도 반드시 살아야 합니다. 그래, 우리 다시 만나자. 달빛 아래서. 그가 말을 마치자마자 문이 부서졌다. 관군들이 들이닥쳤다. 서운영! 명을 거역한 죄로 체포한다! 칼날이 번쩍였다. 서운영은 싸우지 않았다. 내 죄는 사랑한 죄뿐이다. 그 말이 마지막이었다. 연하는 산길을 달려 도망쳤다. 비가 내렸고 바람이 울었다. 그녀는 숨이 넘어갈 듯한 고개를 넘다가 갑자기 복통을 느꼈다. 안 돼. 그녀는 배를 움켜쥐고 쓰러졌다. 그날 밤 천둥에 치는 어둠 속에서 연하는 피투성이가 된 채로 아이를 낳았다. 울음 한 번 없이 조용히 태어난 사내 아이였다. 연하는 그 아이를 품에 안았다. 너는 내 약속이야. 그러나 그녀는 너무 많은 피를 흘렸다. 눈꺼풀이 천천히 내려앉았다. 달빛 아래 다시 만나자. 그녀의 손끝이 식어갔다. 몇 달 뒤 청희연은 또 다른 폭풍에 휩싸였다. 서운영은 한양으로 압송되었다. 그는 고문을 받았지만 끝까지 연하의 이름을 말하지 않았다. 그녀는 죄가 없다. 모든 것은 나의 뜻이었다. 하지만 그에게 내려진 형벌은 참형이었다. 형장으로 끌려가던 날 그는 하늘을 바라보며 중얼거렸다. 연하, 내가 지키지 못해 미안하오. 하지만 약속은 하늘이 기억할 것이오. 그의 눈가에 눈물이 번졌다. 그날 밤 청해연 바다에는 붉은 달이 떴다. 사람들은 그것을 두고 이렇게 말했다. 연인을 갈라놓은 피의 달이다. 세월이 흘렀다. 15년 후 청해연의 염전가에는 젊은 남자가 한 사람 있었다. 이름은 서윤. 그는 고아로 자랐지만 누구보다 성실했다. 마을 사람들은 그를 두고 이렇게 말했다. 그 아이의 눈빛은 바다를 닮았다. 그의 눈은 깊고 어딘가 슬펐다. 그는 매일 저녁마다 바닷가 절벽에 올라 달을 보았다. 이상하다. 달을 보면 마음이 저려오는데? 그의 가슴에는 알 수 없는 그리움이 자리 잡고 있었다. 그러던 어느 날 정혜연의 낯선 여인이 도착했다. 비단 옷을 입고 가마에서 내린 그녀의 이름은 윤혜정. 한양의 큰 상단을 이끄는 여주인이었다. 사람들은 속삭였다. 한양에서 내려온 부유한 여인이라더라. 하지만 얼굴엔 슬픔이 짙게 드리워 들어 있더라. 윤혜정은 포구를 둘러보다 우연히 서윤을 보았다. 그의 눈빛이 익숙했다. 마치 오래전 잃어버린 누군가를 보는 듯했다. 그녀는 그에게 다가가 물었다. 청년, 눈빛이 익숙하군. 서윤이라 합니다. 그녀는 순간 숨이 멎었다. 서윤? 심장이 크게 뛰었다. 혹시 부모는? 어릴 적부터 없습니다. 어느 노파가 절벽 아래서 저를 주워 키웠다 합니다. 윤혜정은 그 자리에 멈춰섰다. 그녀의 손이 털렸다. 혹시 태어난 날을 아시오? 정확히는 모르지만 어른들이 붉은 달이 뜬 밤이라 했습니다. 그 순간 윤혜정의 눈에서 눈물이 흘렀다. 붉은 달의 밤. 연하의 아이. 그녀는 조용히 중얼거렸다. 그럼 네가
그 말은 끝나지 않았다. 파도가 밀려와 모든 소리를 삼켰다. 그날 밤 윤혜정은 자신의 방에서 오래된 상자를 꺼냈다. 그 안에는 낡은 천조각이 하나 있었다. 그것은 바로 연하가 피투성이 속에서 아들을 감쌌던 천이었다. 그녀는 그것을 가슴에 안고 흐느꼈다. 연하, 네 아이는 살아있구나. 하지만 그녀는 알지 못했다. 이 만남이 또 다른 비극의 시작이 될 것임을. 윤혜정의 곁에는 그녀의 비밀을 알고 있는 남자가 있었다. 그의 이름은 정설이의 아들 정헌우. 그는 윤혜정을 오랫동안 사랑해왔고 그녀의 모든 것을 차지하려 했다. 그리고 그가 윤혜정을 바라보는 눈빛을 보고 그의 눈에 불길이 타올랐다. 그 아이는 누구요? 그저 오래전 인연과 닮았을 뿐이요. 닮았다고요? 윤혜정, 그 눈빛으로 나를 본 적이 있었어? 그만하십시오. 지금은 그런 이야기를 할 때가 아니오. 그래요. 하지만 그 아이가 당신의 모든 걸 바꿀 거요. 나는 그걸 용납하지 않겠어. 윤혜정은 모른 척했지만 그날 밤 내내 잠을 이루지 못했다. 서윤, 네가 정말 그 아이라면 나는 어찌해야 하는 말이냐. 바다는 다시 요동쳤다. 바람은 변화를 예고했다. 그리고 달빛은 또다시 붉게 물들기 시작했다. 바람이 세차게 불던 날, 정혜연의 하늘은 검게 물들어 있었다. 붉은 달이 다시 떠오르던 그 밤, 모든 운명이 다시 얽히기 시작했다. 윤혜정은 방 안에서 천조각을 매만지며 중얼거렸다. 이 천에는 연화의 피와 눈물이 스며 있지. 그녀의 손끝이 떨렸다. 그때 밖에서 하인이 뛰어들어왔다. 마님, 큰일 났습니다. 서인이 관아에 끌려갔습니다. 뭐라고요? 염전의 정부를 훔쳤다고 고발이 들어왔습니다. 윤혜정의 얼굴이 하얗게 질렸다. 누가 그런 짓을 했다는 거요? 정원우 도령께서 직접 관아에 신고하셨습니다. 헌우가? 그녀는 즉시 관아로 달려갔다. 포졸들이 서윤을 묶어 세워두고 있었다. 그의 얼굴엔 피가 묻어 있었다. 정연, 네가 염전의 돈을 훔쳤느냐? 그런 일 없습니다. 하지만 장부에 네 이름이 적혀 있지 않느냐? 그건 누군가가 제 이름을 이용한 겁니다. 윤혜정이 관아문을 열고 들어왔다. 그만두시오. 그 아이는 죄가 없습니다. 모든 시선이 그녀에게 향했다. 그녀는 떨리는 목소리로 말했다. 이 아이는 내 아들과 같은 존재입니다. 정원우가 비웃으며 걸어 나왔다. 아들과 같다고요? 당신은 언제부터 그런 정의를 내렸소? 헌우, 왜 이런 짓을 했소? 왜? 당신의 눈빛이 그 아이를 향했기 때문이요. 그 눈빛, 나는 한 번도 받아본 적이 없었소. 그건 질투일 뿐이요. 그래, 질투다. 하지만 내 질투엔 이유가 있지. 그의 눈빛이 어두워졌다. 그 아이는 단순한 고아가 아니요. 서운영이 하들이요. 윤혜정의 입술이 떨렸다. 뭐라고요? 몰랐어? 그 아이는 당신의 연화가 낳은 피의 자식이요. 순간 윤혜정의 손에 들린 천조각이 바닥으로 떨어졌다. 피가 스며든 천이 바닥을 적셨다. 연화의 아이? 그녀는 비틀거리며 서윤에게 다가갔다. 그럼 넌 내 친구의 아들이구나. 서윤은 혼란스러웠다. 무슨 말씀이십니까? 네 어머니는 연하요. 붉은 달의 밤에 놀락 후 나에게 부탁을 남겼어. 이 아이를 하늘처럼 품어달라고. 하지만 나는 그 약속을 지키지 못했구나. 서윤의 눈가에 눈물이 고였다. 그럼 나으리는 제 아버지이신 겁니까? 윤혜정은 고개를 저었다. 아니다. 너의 아버지는 서운영. 그는 널 위해 목숨을 바쳤다.
정원우가 차가운 목소리로 말했다. 그래. 그래서 나는 그 아이를 없애야만 했지. 그렇지 않으면 당신의 마음은 영원히 나에게 오지 않을 테니까. 그 말이 끝나자마자 관아아는 아수라장이 되었다. 윤혜정이 서윤을 감싸 안았다. 누가 뭐라 해도 넌 죄가 없다. 하지만 그분은 저를 용서하지 않겠죠? 그건 하늘이 판단할 일이다. 정원우가 칼을 빼들었다. 그럼 하늘 대신 내가 판단하지. 그가 앞으로 달려들었다. 찰나의 순간 서윤이 윤혜정을 밀어냈다. 칼끝이 서윤의 옆구리를 스쳤다. 서윤! 그의 몸이 흔들리며 피가 흘렀다. 밤이 되자 포구에는 폭풍이 몰아쳤다. 서윤은 피를 흘리며 절벽 아래 작은 초가로 향했다. 그곳은 어머니 연화가 죽었던 자리였다. 이곳에서 어머니가 나를 낳았다고 했지? 그는 바다를 바라보며 중얼거렸다. 아버지, 어머니, 저는 이제 알 것 같습니다. 사랑은 피로 물드는 약속이군요. 그때 뒤에서 윤혜정이 그를 부축하며 말했다. 서윤, 더 이상 말하지 마라. 네 상처가 너무 깊다. 괜찮습니다. 전 괜찮아요. 아니야. 넌 어머니와 너무 닮았구나. 끝까지 약속을 지키려는 그 마음까지. 멀리서 번개가 치고 정원우가 칼을 들고 다가왔다. 결국 여기까지 왔군. 헌우, 이젠 그만하시오. 그만두라고? 당신은 나를 한 번도 보지 않았잖아. 지금이라도 내 눈을 보시오. 그의 눈에는 분노와 슬픔이 뒤섞여 있었다. 서윤이 몸을 일으켰다. 그녀를 해치지 마시오. 모든 건 나의 운명입니다. 운명? 그 운명이 나를 이렇게 만들었지. 정원우가 칼을 들어 올렸다. 그 순간 천둥이 울렸다. 그리고 달빛이 폭풍 사이로 비쳤다. 칼이 내려오기 직전 윤혜정이 몸을 던졌다. 피가 튀었다. 정원우의 손이 떨렸다. 왜 날 막았어? 너는 설이의 아들이지. 그녀가 남긴 마지막 부탁이 있었어. 헌우를 사람으로 남겨달라고. 그녀의 손이 서서히 풀렸다. 사람은 미움으로 살지 말거라. 그 말과 함께 윤혜정의 숨소리 멎었다. 정원우는 그 자리에 주저앉았다. 나는 무엇을 한 거지? 그의 눈에서 눈물이 흘렀다. 서윤은 피투성이가 된 몸으로 그녀의 손을 잡았다. 마님, 일어나세요. 그러나 그녀의 눈은 이미 감겨 있었다. 바다는 다시 포효했다. 달빛은 그들을 위로 비추고 있었다. 그 후 몇 해가 지났다. 청해연에는 이게 평화가 깃들었다. 사람들은 여전히 붉은 달의 전설을 이야기했다. 그날 밤 바다 위로 두 개의 등불이 떴다지. 하나는 사랑을 위해, 하나는 용서를 위해. 서윤은 염전을 다시 읽으며 조용히 살았다. 그의 머리에는 흰실이 섞였지만 눈빛만큼은 여전히 따뜻했다. 그는 매년 붉은 달이 뜨는 날이면 절벽에 올라 작게 중얼거렸다. 아버지, 어머니, 그리고 마님. 약속은 아직 제 마음속에 있습니다. 달빛이 바다를 덮고 파도는 부드럽게 속삭였다. 그 속에서 들려오는 여인의 목소리. 연화의 피는 사라져도 사랑은 남는다. 해가 지고 달이 떠오르는 무렵 청해안의 아이들이 파도 앞에서 노래를 불렀다. 그 노래는 오랫동안 전해 내려왔다. 붉은 달이 떠오르면 바다의 등불이 켜진다. 사랑은 사라져도 약속은 남고 사람은 떠나도 이름은 남는다. 그날 밤 파도 위에는 정말로 등불 두 개가 떠 있었다. 하나는 금빛, 하나는 은빛이었다. 사람들은 고개를 숙였다. 그것이
연화와 서운영의 약속이구나. 오늘도 이야기 어록과 함께 해주셔서 감사합니다. 당신의 마음에 남은 문장이 있다면 댓글로 남겨주세요. 그 한 줄이 누군가의 밤을 위로할지도 모릅니다. 좋아요와 구독은 이 새벽의 등불을 지켜주는 손길입니다. 달빛 아래 편안한 밤 되세요. 잘 자요.